เจริญสุข เจริญธรรม ศรัทธาญาติโยม แฟนรายการคลื่นสีขาวเพื่อชาวประชาทุกคนทุกท่านเนอะ วันนี้อาตมาภาพได้ปาศรัทธามาแอ่วหาคนดังเมืองน่านนะ คนดังคือดังแต๊เนอะ ดังในวิทยุนะ ป้อหนานประเสริฐ อยู่บ้านหยังก็บอก นาแดงครับ บ้านนาแดง ตำบลสันทะกะ ครับ หมู่ 5 ตำบลสันทะ หมู่ 5 ตำบลสันทะ อำเภอ อำเภอนาน้อย นาน้อย อันยังบางตี้ยังเป๋นนั้นน้ำบัวใหญ่เหรอ น้ำบัวใหญ่เนี่ยเขาก็หาแดงไปครับ อ๋อล่ะ แต่ก่อนตี้สันทะหมดเลยครับ ตั้งแต่ปู๊นมาเลย เดี๋ยวนี้ยังเป๋นบัวใหญ่ก็ไม่ใช่ เดี๋ยวนี้แบ่งละ เป๋นบัวใหญ่ล่ะ ครับ แบ่งเป๋นกำนันครับ อ๋อ แต่ก่อนนี่มันกำนันเดช กำนันรัฐนี่ อยู่ตี้เดียวน่ะ ศรัทธาญาติโยม แม่สายพิณ แม่สายทองเนอะ แม่สุแก้ว ใค่หันป้อหนานประเสริฐ ถ้าไปอันเมืองน่าน เอาฮูปมาหื้ออี่แม่ผ่อจิม ต๋อนนี้ได้หันแล้วนี่ หันตั๋วจริงเสียงจริง หล่อกว่าตั๋วจริงในอันวิทยุเนอะ กู้เตื้อว่าถ้าจะตั๋วต่ำๆ หน้อยนี่นะ ตั๋วต่ำๆ สีป้อมๆ หน้อย เป๋นว่าตั๋วสูงนะ อี่ป้อเป๋นคนผอมสูง น้ำเสียงเหมือนเดิม เหมือนกับอู้ตี้อันโทรเข้ารายก๋านเนาะ ป้อหนานประเสริฐ ปี๋นี้อายุเต้าใดก็ 74 ครับ 74 เนอะ ศรัทธานี่ผ่อคนอายุ 74 ยังแข็งแรง วันนี้ไปอันหดน้ำกะหล่ำ ครับ ละอ่อนเขา ละอ่อนปลูกกะหล่ำไว้ ครับ ปอกหัวกะหล่ำต๋าย ไปหดน้ำกะหล่ำ มันห่อหัวอยู่ก่อ ครับ ห่อ อ๋อ ห่อหัว ปอกมาจุดพอแตกแล้วก็มีนะลูก โอ้ มันหัวใหญ่เนาะ เนาะ หัวใหญ่ ปลูกไว้กิ๋นเนี่ยกะ เนาะ ไปกิ๋น บ่มีก๋านใส่ บ้านใส่ยาวก็ปลูกธรรมชาติเลย เออ ปลูกธรรมชาติ ปลูกตี้ตงเนาะ ปลูก มันมี เป๋นไฮ่ ไร่ผลไม้ครับ อ๋อ มีหมด ส้มโอ ลำไย มัน ทุเรียน หมด อัน หมากลิ้นจี่ หมากหยังครบหมดนะ เนาะ นี่ ในสวนนะ ครับ เออ อี่ป้อนะก็ปลูกไว้ ครับ เออ กี่ไร่สวน โอ้ แม่ 10 นะ แม่ 10 ไร่ ก็ต้องเลี้ยงนี่เนาะ ไร่ของอะไรนะ ส่วนผสม อี่ป้อเล่า จะเล่านะ ป้อแซะวัดปั่นนั่นนะ วัดหนึ่งเลย ป๊าด ไปได้สบาย เดี๋ยวไปเอาสวนมาเนาะ เออ เดี๋ยวไปเอาสวน มันฮ้อนนะครับ ฮะ ต๋อนนี้ฮ้อนอยู่กะ ครับ ฮ้อนอยู่ นี่ป้อมาตี้ป้อยังรัดสิ ในสวนนี่มัน เก๊าไม้มันมีใบกะ เออ ตี้ไฮ่ก็จะมี แล้วแต่มันนี่มันต้องรัดสวนยางเขา เออ ครับ อ๋อ รัดสวนยาง ครับ อ๋อ มีสวน มีนี่เนาะ ครับ อันนี้ป้อหนานประเสริฐ แฟนรายก๋าน ฟังรายก๋านวิทยุนี่ทุกวันเลยกะ ครับ ทุกวันเลย เออ เจ้าทุกเลย ทุกเจ๊า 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 ฟังตลอดครับ เจ๊าตี 3 ก็ตื่นแล้วเนาะ ตี 3 ถึง 6 ครับ ตี 2 แล้วผมตื่นนะ ตื่นเจ๊าตื่นมาก็ฟังเลยนี่ ฟังเลย ฟังเพลงแล้วก็เลยถึงธรรมะเลย เออ ฟังตลอด มันต้องแก้ตั๋ว มันจะใค่หลับตู้ไง มันถึงเวลาตี้เอาก็ตี 1 มันถึงจะหลับแล้วนะ ตี 1 ตี 2 นะ อาศัยวิทยุนะเนาะ ครับ บางคนถ้านอนบ่หลับมันกึ๊ดนักอะ ครับ กึ๊ดนัก กึ๊ดนัก กึ๊ดสักอัน กึ๊ดเอาแต่ธรรมะ คนอื่น คนอื่นตี้เขาว่านอนบ่หลับเนี่ย ครับ แต่มีแต๊นะ คนตี้นอนบ่หลับแล้วเขาหาตางออกด้วยก๋านฟังวิทยุ ฟังธรรมะนี่ ครับ เขาก็กึ๊ดไปเรื่องนู้น บ่ได้หลับนะ หลับก็หลับ หลับไปเลย แล้วฮอดตี้มันหลับบ่เหมือนมันเอาตื่นละ กันก้นหัวเราไปแล้วก่อน บ่ได้กึ๊ดอ่านเนี่ย ฝัน บ่หันบ่ยะ กันฝัน ฝันหันตุ๊เจ้าตัวนายอย่างเดียว โอ้ คนมีบุญ คนมีบุญดีละ แลงก็คัน แต่คืนนี้อาจ๋ารย์นพดลเนาะ ครับ เออ โทรหาก็ แต่สถานีมันยังจะฮ้อเข้าหื้อได้พบไปหาท่านนี่นะ ต๋อนเย็นๆ นี่นะ มันเย็นเนี่ย เจ้านั่น เจ้าแต่ โอ้ เซาะใส่ สีคำนี่ แต่ตี้ ขึ้น นั่นตี้ฟังบ่าแลงนี่ แต่มัน นี่ครับ มันถุงมงคลถุงแรกนี่นะ ตี้ไรโรงพยาบาลบางเขนน่ะ ถุงมงคลก็ออกเหรอ ครับ ของนาริตน่ะ แล้วก็อันเปิ้นนำโดยดารุณี อ๋อ ดารุณีมา นี่เปิ้นมาเทคโอเวอร์มา ครับ ซื้อ เปิ้นกับของอัน เนาะ เลบอเลเวอร์ก็อันตี้น้ำเงินกันแม่นน่ะ อ๋อ เขาทอดคุยกัน ครับ น้ำเงินนี่บ่ค่อยมีใผโทรเนาะ น้ำเงินบ่ค่อยมี แต่ก่อนกี้แต่ตี้จ๋ำตวยผมนั้น ตุ๊ลูก บ่ขยัน ก็บ่หนังเขียบ น้องบ้านบ่แก้ว บ้านคำแหงน่ะ เดี๋ยวนี้หาซะ บ่โทรหาป้อ เบอร์แกก็อยู่กับป้อหมดอะ กะ เป๋นไงวะฮะ เนาะ ร่างสบายมันหยังกา เนาะ แล้วก็ป้อนั้นก็หายไป ฮอดป้ออันนั้นเนี่ย ป้อหนานอันนั้นเนี่ย บ่ฮู้อยู่ดีมีสุขอย่างใด ป้อหนานอันนั้นก็มีสานี่หว่าเนาะ อยู่บ้านนาเหรียญ นาเหรียญกะ ครับ นาเหรียญน่ะ เฮาไปนี่ เฮาไปบ้านนั้นแม่สำริดนั่นน่ะ แม่สมฤทธิ์อะ เออ แล้วก็ถามแก แกก็บ่ได้เฮา อยู่เขตเดียว แต่อยู่หมู่หนึ่ง หมู่สอง หมู่นั้น ป้อก็บ่ฮู้ มันมีหลายหมู่นะ เดี๋ยวนะ แต่ก่อนสมัยป้อเป๋นทูตมานี่ ป้อจ๋ำไปปักหลักอยู่ตี้อันวัดไผ่งามเนี่ย อยู่กับครูบาเนี่ย ครูบาฐานะไผ่ หลวงป้อไผ่นะ เปิ้นว่าอยู่ปู๊นเหรอ ครับ ป้อหนานอันนั้น ครับ นี่ต๋อนตี้ส่งเงินอะหยังไปทำบุญทำอย่างนั้น ตวยกั๋นตี้มหาสถิตเนี่ย แกฮ้องกั๋นมานะ ป้อหนานนั้นน่ะ เนาะ เขากว่าแกบ่สบายนะ คนเฒ่าแกก็บ่สบาย เปิ้นโทร เปิ้นก็บ่ใค่บอกใผ ครับ เนาะ นั่นเนี่ย แกสมเพชรเนี่ย สมเพชร ตังน้อยๆ ก็มีอยู่ หมู่แม่สีคำ แม่หยังจะจัดหลายกั๋นเนาะ ตังวัดสถานก็มีนะ สีธรรมะสีขาวตวยกั๋นนี่นะ กั๋น โอ้ ผมโทรแล้วก็ต้องโทรทุกคนละ อยู่ยังนำสายจังเลย ข้ามปอโทร โทรละ เออ ข้ามปอโทรละ เขาโทรติดต๋ามเลย ถ้าฮู้ล่วงหน้านี่เช็คมานี่ ถ้าฮู้ล่วงหน้านี่ อันก็บ่ได้กิ๋นของอุ่นก่ะ อ๋อ ตัวหาเขาส่งแต่เจ๊าแล้วนะ แน่ใจ๋จะมาเถิงกี่โมงกี่ยาม จะมาเถิงนี่ก่อ ครับ ตัวเอากะลาป๋า กิ๋นแต่ป๋า ครับ บ้านนี่นะ กิ๋นแต่ป๋า ล่ะ นี่ก็น้องตั๋วเดียวน่ะ ป้อน่ะส่งเข้าตรงนั้นน่ะ ทำกับข้าวส่งนะ ฮัลโหล อี่ป้ออยู่ไหนนี่ อ๋อ ป้อประชุมอยู่นี่ โอ้ล่ะ เออ วันนั้นไปนาเหลียงปะป้อใจ้ไหม โอ้ จังหวะนะ ปะ อยู่มันไมกันเนาะ อยู่มันไมตำบลซ่านนั่นแหละ มันไม มันไมตำบลซ่านนะ เออ ซ่าน มันซ่าน เตรียมตางพามาอยู่ตะวันตกนะครับ ตะวันตกกั๋นนะ เออ บ้านไมมันเป๋นบ้านเดียวกับบ้านไผ่งามนะครับ ป้อประชุมอยู่ล่ะ อัน พอดีเปิ้นมีโครงก๋าน ผมอัน อสม. กับอาจ๋ารย์ กับหมอเปิ้นมา แอวมาอบรมด้วยเนี่ย เออ ถ้าแล้วเราก็โทรหาเยี่ยมเด้อ อยู่บ้านป้อหนาน ป้อน้อ ป้อหนานประเสริฐนี่บ่ อยู่บ้านป้อหนานประเสริฐนั่น นาน้อยนี่ โอ้ ป้อหนานประเสริฐแต่อยู่นาน้อยเปิ้น แม่นบ่ อยู่อันว่า เออ เฮาอยู่ด้วยเปิ้นแท้ แล้วอันอู้กั๋นนี่ว่า อี่ป้อหายเสียบไปได้หมด เปิ้นเติงหา ป้อหนานประเสริฐ เออ นั้นตลาดนั้นจะได้มันโทรหงเดียวทักปิ้ง โอ้ ช่วงนี้พอดีแม่เสียไปบุกวันนี้เนาะ โอ้ย ไปอยู่โรงพยาบาลนานเลย เดือนปลายเนาะ น่ะ ต้องมีอย่างสักอย่างของเขา มีอุปสรรคเกิด บ่มีกู้แล้วแก ไปได้ ต้องเทเว้นมันนะลูก เออ เดี๋ยวเปิดโทรมา แต่เนี่ย จะมี ถ้ามียังไปหาย ครับ มันโรคเรื้อรังในตั๋วนะ แต่ยังว่า เออ เขามันจะหยิบออกได้ ของตี้นี่ ถ้าของภายนอกแต่เขาจะได้เนาะ ตี้ของตี้ว่าไว้ใน อยู่ใน แต่เขาบ่ฮู้เรื่อง ต้องหมออย่างเดียว ต้องชุดกับหมอนะตุ๊ ถ้ามันเป๋นอันอย่างตังนี่แค่เนาะ ครับ เออ อย่างของตังนอกมาเยียะเมื่อก่อนนี่นะ อันนี้ไม้เสาโอกก็มาเลย เออ ไม้โอกครับ ไม้แป้นครับ อ๋อ แต่เสาจะกับเสาไม้ดูนี่นะ อ๋อ เสาจะนั่นนี่จะลูกไอ้คัน แต่นั่นนั่นบ่ได้โอก อ๋อ อันนี้เขาโอกมันอันนั้นจ้ะ ดูใหญ่หน่อยเนาะ ดูใหญ่ดูดีหน่อยจ้ะ เออ น้องบ้านไอ้ลำเนี่ย น้องเขย อยู่กรุงเทพฯ นี่กี่คนลูกอีกบ่ สองครับ สองเลยนะ สองคนนะ เออ ทำงานอย่างตี้กรุงเทพฯ ผู้ปี้นั่นทำงานกระทรวง อ๋อ เป๋นเลขา เป๋นอะหยัง กระทรวง กระทรวงเนี่ย กระทรวงสาธารณสุข ระทรวงเกษตรสหกรณ์ โอ้ แล้วผู้น้องแต่เปิ้นทำงานอยู่ห้องอำนวยการอยู่รามคำแหงนะ อ๋อ คุมสอบ คุมสอบ แถวอบรมปราศรัยสภาพมันนะ ทุกอย่างนั่นนะ โอ้ อันนี้ก็เป๋นตั๋วแทนของ ไปอภิปรายนั่นเอง อ๋อ ลูกเขานิตยากับคนแม่ญิงก็ทำงานอยู่ อยู่ปู๊นน่ะนะเจ้าน่ะ อยู่กระทรวงการคลัง นะ อันนี้ก็กระทรวงเกษตรบ่ นั่นกระทรวงการคลังบ่ ครับ ละอ่อนเมืองน่านไปตรงกลางก็คือ เป๋นจบปริญญาเอกเลยนั่น ลูกสาวเปิ้น เป๋นด็อกเตอร์หญิงเลยน่ะ ต๋อนนี้จบปริญญาตรี ปริญญาโททั้งหมดละ ก่ำลังเฮียนจะจบแล้ว มีลูกนี่สองคนเนาะ อี่ป้อเนาะ มีสองคน สองคน แม่ญิงตึงสองครับ มีหลานคนเดียว มีหลานคนเดียวลูก แม่ญิงกับป้อจาย ญิง ญิงตึงกู้ แต่เก้าขวบก็ได้ อันหลานนะ อ๋อ ลูกของผู้เป๋นปี้อ้ายนะ ปี้เอื้อยนะ อ๋อ ผู้น้องจะบ่มี ป้อหนานประเสริฐนาน้อยเน่อ ศรัทธา วันนี้ได้หันหน้าเต๋มๆ แล้วนี่นะ รูปหล่อคนนึ่งนะ ของเมืองน่าน อันนี้เป๋นตั๋วแทน กูแต่เนี่ยจะบอกว่าอี่ป้อเป๋นตั๋วแทนเมืองน่านมาแล้วอี้เนาะ นี่ ส่วนใหญ่ก็ถ้าอี่ป้อโทรแล้วคนอื่นก็จะโทรตวยอะ หมู่แม่สมฤทธิ์เขานี่ ถ้าป้อหนานประเสริฐโทรแล้วก็โทรละ เอาอันเจ้าเก่าโทรก่อน วันนี้ไปมาเที่ยวนี่ไปบ่ครบบ่ค่อยเต้าใด ครับ แต่ก็ไปสันติสุขแล้วละ สันติสุข ปัว ครับ ต้าวังผา ทุ่งจ๊าง เชียงหลวง เฉลิมพระเกียรติ แล้วก็อันเวียงสานี่ยังบ่ได้เดิน แต่เดี๋ยววันหลังต้องมาเดินเวียงสานาน้อย แต่เวียงสาเดี๋ยวจะเดินออกจาก เดี๋ยวจะเดินจากปู๊นเนาะ แต่เส้นซูเปอร์เอา ครับ มันจะได้สะดวก มันจะได้บ่นี่อย่าง ครับ วันนี้วันตี้ 27 เนาะนี่เนาะ ครับ 27 อยู่ 27 27 เก็บจะสิ้นเดือนแล้วเนาะ นั่นจะปี๋ใหม่เนี่ยมันหัว ตั้งสามไว้ทีเดียวน่ะ เดี๋ยวก็ปี๋ใหม่เร็ว วันเวลาเร็ว เนาะ อันนี้ก็ได้พักอะ ปี๋ใหม่ก็จะเดินต่ออยู่ ปี๋ใหม่ก็แล้ววันตี้ 12 นัดเขามาหาอันเหีย ก็บ่ได้เข้าวัดอะ ไปนอนป่าจ๊า แล้วก็มาทำกิจกรรมหื้อเขาเนี่ย เขาจะมาดำหัวก็อย่างเงี้ย เขาเนี่ย แล้วก็ 13 12 อยู่วัดบรรพต ก๋างวัน 13 ก็จะไปบิณฑบาตศีลหมดเก้าเหีย เขาจะตาน ขันข้าวสัก 13 แล้วก็ไปหล่อหลวงปู่ หล่อรูปหลวงปู่พระราชธรรมาลังการตี้วัดศรีหนองเก๊า ครับ เสร็จหั้นก็กลับไปแจ้ห่ม ครับ วัดกุ่งตอง แล้วก็ไปกราบอุปัชฌาย์ตี้วัดนั้น ไปขอพรอุปัชฌาย์ตี้วัดดงหนัง ครับ แจ้ห่ม เสร็จจากนั้นก็ไปตานผ้าป่าตี้โรงเรียนกับเขาเนี่ย ครับ เสร็จจากโรงเรียนก็ไปหาหลวงปู่ดอย ไปนอน ไปนอนนั่นแม่สวยปะ ครับ ยังปอเป้าแม่สวย ตี้ 14 ต๋อนเจ๊าเดินจากแม่สวยเข้าไปฝาง ครับ 14 เปิ้นเอาปี๋ใหม่เฮาเดิน เออ เดินไป เดิน เดินการกุศล เดินธรรมดา ปู๊นน่ะไปแล้ว เดือนวันตี้ 19 วันตี้ 19 เดือนพฤษภา ครับ 19 พฤษภาแล้ว หลังวิสาขะติด ครับ วิสาขะมัน 18 10 เนี่ยนี่ วันตี้ 10 ก็อย่างวิสาขะปู๋จา นี่กรกฎาเนี่ย สองหันบ่ นั่นก็ฮับกฐิน หลวงพ่อเทศน์ พ่อเทศน์ ตี้เปิ้นจะมายกเจ้าภาพอยู่ ได้ยกเสียใจกี่ปี๋ หลวงพ่อเทศน์เนี่ย ครับ หลวงพ่อเทศน์ อ๋อ วัดปทุมธานีน่ะ อ๋อ เปิ้นจะมายกเจ้าภาพ เปิ้นมาเป๋นตั๋วตั้งตั๋วตี เปิ้นมาบูรณะวิหารก่อน อ๋อ อันนี้นะ วิหารเก่า โอ้ย ยังเก่ายังแก่ บ่ 100 กว่าปี๋แล้วอะ บูรณะหื้อเป๋นแบบเก่านั่นแหละ แบบเก่า แล้วพอได้นั้นได้ปล่อยปละไป เนี่ย เมืองน่านของเฮาดีอยู่อย่างตี้เปิ้นบ่หื้อของมา เขาบ่หื้อดีตุ๊ กันเขาเตะเขาจับบ่เลย เออ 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 บ่หื้อเนี่ย มันจะเก่า ทำมันจะเก่า เออ ตางอันตี้อื่นนี่เขาบ่ได้ควบคุมเนาะ เออ ครับ เปลี่ยนไปอย่างนี้ก็ได้ ทางเมืองน่านนี่แม้กระทั่งเซเว่น ก็มันเป๋นวัดเจ้าคณะอำเภอเก่าอะเนาะ อ๋อ วัดนี้ เจ้าคณะอำเภอเก่าอยู่นี่นะ เปิ้นมรณภาพแล้วอะ เหลือแต่น้องป้อนี่ก็เป๋นพระครูตำบลร้อง เป๋นพระครูอยู่ อ๋อ ตุ๊อาตี้ว่านะ เออ 50 ปี๋คนนี้ก็ อ๋อ ต๋อนตี้มีงานเนี่ยก็บอกเป๋นกะบอก ครับ ครูไปในรายก๋าน ครับ เออ บ้านป้อมีงานเนี่ย นั่นเนี่ยนี่ ไปอู้ในรายก๋าน คนอยู่ใก้อยู่เคียงตี้เปิ้นได้ฟังวิทยุจะได้มาแอ่วหากั๋นเนาะ ครับ จะจวนครูบาอาจ๋ารย์แล้วเปิ้นมาแอ่ว เออ ครับ เพราะสมัยนั้น ท่านพระครูอำเภอเปิ้นอยู่นี่แต่กฐินผ้าป่าบ่ขาด แต่ว่าคนเอาแต่เปิ้น ยังว่าเปิ้นบ่ไปกว้าง เปิ้นบ่ได้ไปไหน ใช่ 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 เป๋นลูกศิษย์ลูกหาไปอยู่แต่วัด อันนั้นเปิ้นอบรมไปนี่นะ ไปเทศน์ไปหยังไปค่อยนะเนาะ อ๋อ ติดหมู่นะไป มันก็ไปเนี่ยไป ครับ สร้างบารมี แต่ลูกศิษย์เปิ้นก็พระครูบาน้อยนะครับ ตี้วัดธรรมเศรษฐวันนี่ ลูกศิษย์พระครูวิสุทธิ์นะ นั่นคือ อ๋อ พระครูองค์เก่านะ เออ องค์เก่า แล้วก็เป๋นลูกศิษย์ลูกหาเปิ้นนะ เปิ้นนักบวชเอานะ อ๋อ บวชเดี๋ยวดูแล้ววัดเนี่ย เนาะ เออ อ๋อ บวชวัดเฮาเนี่ย แล้วเปิ้นเป๋นคนบ้านเฮานี่ก็มี เออ เป๋นคนบ้านสันทะ อ๋อ บ้านสันทะ ป้อก็นุ่ง แม่ก็นุ่งอยู่ อ๋อ ต๋ายหลาย เปิ้นก็ต๋ายหนุ่ม อายุ 34 ปี๋นึง พวกท่านต๋ายคนนั้นเลยนะ โอ้ ยังนั้นนะทุกคน ตี้ขาด เอาเงินมีกี่ล้านกี่สิบนี่บ่ฮู้ พอเป๋นสร้างมันก็ เนี่ย เจ้าบ้าน เจ้าบ้านหงส์น่ะ เจ้าบ้านหงส์น่ะ ตี้สาย แต่ว่านั้นยัง ตี้บรรยากาศอันธรรมเศรษฐวัน ไปแอ่ว ไปแอ่วผ่อตี้เปิ้นปฏิบัติตัวอย่างได้ มีโรงเรียนอย่างแบบนี้ ได้ฮู้จักมักคุ้นกั๋นแล้วเน่อ ศรัทธาป้อหนานประเสริฐ วันหลังก็มีปบปะกั๋นตี้ไหน ถ้าเฮามา ปี๋ สักปี๋จะเอาเตียนมาตานตี้เมืองน่านแหมรอบนึ่ง แล้วก็จะได้มาปะ ปบมาปะอี่ป้อ วัดนาแดงเนาะ วัดนาแดง ต๋ำบล บ่าเดี่ยวนี้ต๋ำบลบัวใหญ่เนาะ ต๋ำบลสันทะ เออ ต๋ำบลสันทะอยู่แหละ ครับ ต๋ำบลเก่ากั๋นนี่ อ๋อ ต๋ำบลเก่าเนาะ บ่ได้เปลี่ยน มันเปลี่ยนละ แต่คนตี้บ้านอื่น เปลี่ยนตั้งแต่นาข้าว อ๋อ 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 โอเค ครับ นี่ป้อหนานประเสริฐ ลายมาตะเภทเนี่ย ขึ้นไปบนเนี่ย สันทะเดิม อ๋อ เดิมเนาะ ครับ อ่ะ ศรัทธาได้หันได้ฮู้ปอละ เอาอี่ป้อหื้อปอนแฟนคลับหน่อยละ หื้อปอน เอาอย่างกะติหื้อกูแต่เนี่ย ปั๋นปอนหื้อคนติดต๋าม ลูกๆ ตี้ได้มาปะมาปบป้อนี่ก็ขอหื้อเจริญรุ่งเรือง อยู่ดีมีสุขเน่อ อันเจ็บอันเคราะห์น้ำสามสี่ก็อย่าหื้อมาตำมาตำ ป้อก็จะเจิญเอาสิ่งศักดิ์สิทธิ์ เอาพระเจ้าพระธรรม สิ่งศักดิ์สิทธิ์ตังหลาย เทวดา มาปักรักษาแก่ตุ๊ลูกและโยมตี้ติดต๋ามเตอนะ หื้อไปอยู่ก็หื้อใจ๋ไป โชคมีลาภ พาไปชนะข้าศึกศัตรู หื้อมีอายุมั่นยาว ได้กำกิ๋นกำตาน โภชนาไปนะ นั้นนักกั๋นเจียงเตดีเตอ สาธุ แน่ ปะกั๋นแล้ว ได้ปอนแล้วเน่อ ศรัทธา เนี่ยคือคนดังของเมืองน่ะ ฮะ โอ้ เสี่ยเนี่ยหล่อตี้สุดอะ ฮะ อันนี้อันตำรวจ อันนี้ตำรวจบ้านของอี่ป้อ อายุห่างกั๋น 10 ปี๋ อี่แม่ 65 อี่ป้อ 75 เนาะ เออ นี่ก็อี่ป้อได้กู้ภรรยา ศรีภรรยาตี้เป๋นกัลยาณมิตร ชอบฟังธรรมเหมือนกั๋น ตื่นมาฟังธรรมตวยกั๋นตลอด ฟังบ่าค่ำบ่าคืนก็ฟังตวยกั๋น แต่อี่แม่นี่บ่ออกหน้า บ่ได้โทรนะ จิขี้ครังอี่ป้อโทรอย่างเดียว จิขี้ครังโทร แม่บัวลอยแรงจริง โอ้ ไหว้สา สาธุเจ้านะ ได้หันป้อหนานแล้วนะ เออ เนี่ย แม่สายทองเขา แม่สายพิณเขา แม่สุแก้วเน่อ แม่สุแก้ว ตวยผ่อทีหลังก็ได้เนาะ ป้อหนานประเสริฐ เนี่ยคือป้อหนานประเสริฐ นาน้อย นาน้อย ตี้เฮาว่ากั๋นก็จะได้ฮู้ได้หันกั๋นละ ได้นะ อยากจะปบอี่ป้อเป๋นคนแรก แต่ว่าได้มาปบเป๋นคนสุดท้ายของทริปนี้เน่อ ได้มาปบเป๋นคนสุดท้าย ได้ไปปบกับศรัทธาญาติโยมหลายตี้หลายแห่ง หลายตี้หลายตาง ก็บ่ค่อยได้มาหาอี่ป้อสักเตื้อ จ๋นวันนี้ได้เดินทางมาถึงบ้านนาไผ่ นาแดง แต่เจ้าบ้านหยังก็ นาป่าไผ่เนาะ นาผา เออ บ้านนาผา บ้านผมนาผา เออ นาผา บ้านนาผากับบ้านนาผาใหม่ แล้วก็โยมแม่นิตยา หื้อหลานเปิ้นเนาะ โยมขับรถมาส่ง อาตมาว่าเดี๋ยวอันจะเหลือสัก 15 กิโลจะเลี้ยวไปบ้านอี่ป้อ เปิ้นยอม เปิ้นบ่ม่วนใจ๋ว่า อาจ๋ารย์จะไปอย่างใด บ่ฮู้จะเถิงไหนอย่างใด ก็เป๋นห่วง เออ หลวดมาตวยกั๋นเนี่ย ก็เดี๋ยวอย่างอี้ อาจ๋ารย์จะตวยออกไปก็ไปอยู่ป่าจ๊าปู้นน่ะ ตี้ปากตางตี้จะเข้าวังเวียงสา แต่เจ้าหันป่าจ๊าตี้นี่ แล้วจะเดินออกตางปู้นเอาเนาะ เออ ตาง สะดวกครับ เออ เอาอย่างอั้นดีกว่า เพราะว่าวันพูกถ้านอนเพ่มันก็จะลำบากเดินออกไป ครับ ครับ มีเวลาจะเข้าเจียงใหม่อยู่ ปล่อยหื้อเปิ้นกลับคนเดียวก็ง่อมอ่ะ ไปเถิงซูเปอร์ปู้นยังแควน อินดูเปิ้น เปิ้นมาอุตส่าห์มาส่งมาไก๋ละมา เอาละ เป้าประสงค์วันนี้ได้มาหันอี่ป้อกับป้อเนาะ ได้มาปบมาปะกั๋น เพราะว่าตั้งใจ๋ขนาดนั้น อี่ป้อเฮาจะไปเดินธุดงค์ปู้นเน่อ จะไปหาเน่อ วันนี้บ่ได้เดินมาหา แต่เดี๋ยววันอื่นจะได้มีโอกาสมาแหมอยู่ ก็ต้องเดิน ถ้าตั้งใจ๋จะเดินก็จะเดินหื้อทั่วทุกอำเภอ วันดีคืนดีก็นั่งรถมาลงเมืองน่าน เดินเข้าอำเภอนั่น เดินเข้าอำเภอนี่ ป้อสบายใจ๋เนาะ นี่คือป้อหนานประเสริฐ ขอบคุณอี่ป้อเป๋นอย่างสูงเน่อ ตี้ติดต๋ามฮับฟังรายก๋านเป๋นเก๊าเป๋นกกหื้อลูกหื้อหลานตางเมืองน่าน เมืองน่าน เมืองแห่งคุณธรรม เมืองแห่งวัดวาพระสงฆ์องค์สังฆเจ้า เป๋นเมืองตี้มีวัดนักตี้สุด แล้วก็ตุ๊เจ้ามีคุณภาพ เป๋นเจ้าคณะใหญ่หลายรูปหลายองค์ ครูบาอาจ๋ารย์ เกจิอาจ๋ารย์ก็นัก เมืองบุญ เมืองคุณธรรม เมืองตี้มีอัตลักษณ์ เปิ้นจะสร้างจะแป๋งหยัง เปิ้นยึดหลักเก่าเก่มาก่อน บ่ฟั่งเยียะ แม้กระทั่งสี จะทาสีวัดวาบารามหยังต่างๆ เปิ้นก็อู้กั๋น จะต้องเป๋นแบบนี้แบบนี้ นี่คือตั๋วอย่างแบบอย่างของคนเมืองน่านเน่อ ศรัทธา นี่ป้อหนานประเสริฐ ฉายาป้อหนานประเสริฐ นาน้อยนาแดง สาธุ